잘했습니다. よくできました。 또 잊어먹을 뻔했네. 제가 젊을 때 이런 설교를 목사님에게 예화를 들은 것 같아요. 私が若い時にある牧師にこのような例え話を聞いたことがあります。 시골에 살다가 이제 도시에 대학을 가게 됐습니다. 田舎暮らしをしていた者が都市に大学に入学することになりました。 집이 가난하기 때문에 아버지가 많은 돈을 해줄 수가 없어요. 家が貧しかったので多くのお金を家からもらうことはできませんでした。 집을 떠난 아들에게 아버지가 이렇게 부탁을 합니다. で家を離れていく息子に父からこのような願い事があり 네 ます。 힘으로 공부해라. あなたの力で勉強しなさい。 나는 너를 도와줄 힘이 없다. 私はあなたを助ける力がない。 그리고 네가 잘 힘들고 어려울 때는 내가 성경책을 줄 테니까 이 성경책을 읽어라 그랬어요. その中でどうしてもあなたが疲れ果てるときは私が今聖書を渡すからこの聖書を読みなさい。 그리고 아버지가 상자에 성경책을 포장해서 아들에게 주었어요. 父が聖書をこうラッピングしてその息子にプレゼントしました。 이 아들이 이제 대학을 공부하니까 힘들어요. 뭐 아르바이트도 해야 되고 등록금도 마련해야 되니까. でこの息子がまた登録費のために学費のためにアルバイトやいろいろ時間があるわけです。 그때마다 아버지께 전화합니다. 아버지 돈 좀 보내주세요. その時ごとに父に電話をしてお金を少しくださいと連絡をします。 그때마다 아버지는 또 말합니다. 성경책 읽어라. またその時に父は言います。聖書を読みなさい。 그리고 또 아이가 또 열심히 또 뭐 아르바이트 일하다가 또 힘드니까 또 아버지께 전화 돈 좀 보내주세요. また息子が熱心にバイトをしても足りないからまた父に連絡してお金を少しください。 아버지는 또 성경책 읽어라 그래요. 父親はまた聖書を読みなさいと言います。 결국은 이제 아들이 이제 공부를 포기하려고 그랬어요. 結局息子が勉強を諦めようと思いました。 포기하려고 그랬는데 아버지가 주신 성경책이 뜯어보지도 않고 포장되어 그대로 있어요. 諦めようと思ったら父からもらった聖書のラッピングもまだほどかずにそのままでした。 돈 좀 보내주세요 하니까 성경책 읽어라. 저게 한번 읽어보자. 아버지 주신 거니까. いつもお金をくださいと言ったら聖書を読めと言った聖書は一体何なのかと思って読んでみようと思いました。 포장을 떨어가지고요. 이제 성경책을 뚜껑을 열었어요. で蓋を開けて聖書を開きました。 깜짝 놀랐어요. びっくりしたわけです。 열자마자 100불짜리 지표가 들어있어요. 開いた瞬間100ドル札が何枚か入ってました。 더 놀라운 거는 성경 사이에 100불짜리가 가득 들어있어요. 100ドルが聖書のいろんな箇所にこう挟まっていたわけです。 그래서 아버지가 성경책을 읽으라고 그랬구나. だから父は聖書を読みなさいと言ったんだ。 읽으세요. 성경 안에 돈이 있어요. 皆さん聖書の中にお金もあります。 오늘 설교 끝이요. それでもう説教は終わりです。 제목이 성경에 나오는 성경 안에 돈이 있다 그 말이에요. 今日の説教は神殿から出てくる聖書の中にはお金もあります。 가짜들은 잘 이해가 안 돼요. 진짜들은 이해가 돼야 돼요. 偽り者には多分理解できまいと思いますが本物の皆さんは理解しなければいけません。 구원을 받고도 복음의 말씀을 못 깨달으면은 늘 하나님께 이것저것 주세요 달라고 기도합니다. 救いを受けたとしても神の御言葉を悟れないといつも神にこれくださいあれくださいと言います。 근데 하나님이 예배서 1장 3절에 이미 그리스도 예수 안에서 하늘에 속한 모든 신령한 복을 우리에게 이미 주셨다고 그랬어요. しかし神はエペソ1章3節に天に属したすべてのものをすでに授けたと書いてあります。 여러분 하나님께 돈 좀 주세요. 여러분 하나님께 기도할 겁니다. 皆さんも神様にお金もくださいと祈るかもしれません。 하나님께서 뭐라 그랬어요? 神が何と言うでしょうか。 다 주었다고 그래요. すでに与えたというはずです。 또 힘들 때 또 돈 좀 주세요. また皆さんが大変な時にお金をください。 건강 좀 주세요. 健康をください。 결혼도 좀 하게 해주세요. 結婚もください。 하나님은 다 끝났다고 그래요. 神はもう終わったというはずです。 그래서 사도 바울이 에베소 1장 10 에베소 교회에게 뭐라고 이렇게 기도하라고 그랬어요. だからパウロはエペソ教会にこのように祈りなさいと言われました。 하나님께서 내 마음의 눈을 좀 밝혀 주셔가지고 神があなた方の心の目を開かれ、 왜 너희들을 불렀는지 なぜあなたを呼んだのか、 부름의 소망이 무엇인지 何の願いと望みを持って召されたのか、 주실 기업의 영광의 풍성이 무엇인지를 알기를 기도하라 그랬어요. 神が相続しようとしているその祝福の豊かさを皆さんがあなた方が悟ることを願うと言いました。 달라고 기도하는 게 아니라 何かをくださいではなく、 이미 다 주셨다. すでにもう与えている。 성경책 안에 있다. もう聖書の中に全てがある。 네가 안 펴보니까 못 찾는 거라 이 あ 말. なたが開いたことがないから見つけ出してないだけだ。 이것저것 달라고 하지 말고 하나님께서 나에게 주신 것이 뭔가 기업의 풍성함이 와 있는데 그걸 좀 알기를 원한다. 그렇게 기도하라 그랬어요. あれこれくださいではなく、神が与えたものの豊かさを悟れるようそれを祈りなさいと言いました。 하나님은 여러분 예수 믿고 교회 나온다 그래서 돈 안 줘요. 神は皆さんがイエスを信じて教会に通っているからといってお金を与えたりしません。 진짜 같은 가짜이기 때문에 그래요.
本物のような偽り者であるからです。 구원은 받았기 때문에 진짜예요. 救いは受けているから本物です。 삶 속에 성경책 말씀 안 따라가니까 삶은 가짜예요. しかし生活の中で御言葉についていかないため暮らしが偽物で 교회 す。 나온다 기도한다고 돈 주는 게 아니에요. 教会に出てきた、祈ったからお金を与えるわけでもありません。 하나님 말씀 속에서 역사해 나가시는 거예요. 神は御言葉の中で働いていかれます。 하나님은 말씀으로 역사하잖아요. 神は御言葉で働かれるからです。 이 말씀이 우리 인생을 인도해 나간다. この御言葉が私たちの人生を導いていきます。 그래서 시편 109편에 119 주의 말씀은 내 발의 등이요 내 길의 빛이라 그랬어요. なので詩編119の105節に主の御言葉が私の足の灯火であり道の光だと言い 내 ました。 발에 등이 있어요. 등이. 私の足には灯火があり 이 ます。 어두운 こ 세상에서 の暗い世にてです。 등이 말씀이라 이 말이에요. その灯火が御言葉だと言いました。 이 어두운 세상에 나를 살 수 있도록 빛을 비춰주는 겁니다. この暗い世で私が生きていくことができるように光を照らされる 내 わけで 길의 す。 빛이라 그랬어요. だから御言葉が私の道の光だと言います。 불신자는 빛이 없어요. 未信者には光がありません。 하나님 우리에게 빛이 말씀으로 빛을 비춰서 우리는 그걸 보고 가는 거예요. しかし神は私たちに御言葉で光を照らし、私たちはそれを見て進むわけです。 자, 인간은 영적인 존재입니다. 人間は霊的存在です。 하나님이 우리 사람을 육체는 흙으로 만드셨어요. 神は私たちの肉は土を持って作られました。 그런데 사람의 영은 하나님께서 우리 인간에게 생기를 부어 넣어 주셔서 하나님의 입김을 부어 주셔서 영적 존재로 만든 거예요. しかし肉である人間に神の生きた息を吹きかけて霊的存在として創造されたわけで 그러니까 す。 육신이기 때문에 흙으로 만들기 때문에 먹으면 배불러요. だから土で作った肉であるため何かを食べれば腹も満たさ 그 れます。 영은 육신으로 흙으로 만든 게 아니에요. しかし霊は土で作られたものではありません。 하나님의 기운을 하나님의 생명을 부어 넣어서 우리를 영적인 존재로 만들었어요. 神の生きた息を吹きかけて霊的存在にされたわけです。 그래서 내 영혼이 계속 건강하게 유지하기 위해서는요. 말씀을 먹어야 돼요. だから私の魂が健康を維持するためには御言葉を食べなければいけません。 인간의 영혼을 위한 음식은 말씀밖에 없어요. 人間の魂のための食物は御言葉しかありません。 그래서 복음의 말씀을 먹으면 여러분 삽니다. だから御言葉、福音の御言葉を食べれば皆さんは生かされます。 복음의 말씀을 먹지 않으면 여러분 죽어요. 福音の御言葉を食べなければ皆さんは死んでしまいます。 살랍니까 죽을랍니까? 皆さんは生きますか死にますか。 말씀 먹으세요. 양식이 없는데 안 먹는데 어떻게 살려고 힘을 씁니까? 食物を食べてないのになぜ生きようとあがくのでしょうか。 말씀을 먹어야 돼요. 御言葉を食べなければいけません。 일부에서 말씀을 묵상하라 그랬죠. 一部礼拝の時に御言葉を黙想しなさいと言いました。 이 말씀 묵상이라는 것은 임신하다는 뜻이 この 있어요. 黙想というのは妊娠するという意味があります。 말씀을 임신해야 돼요. 御言葉を妊娠するわけです。身 아니 ごもるわけです。 임신도 안 하고 무슨 애를 낳으려고 그래요. 身ごもりもしないのに子供を産もうとするでしょうか。 묵상은 임신하는 거예요. 黙想は身ごもるということです。 하나님 말씀을 임신하는 거예요. 神の御言葉を身ごもるわけです。 먹어야 나오는 겁니다. 食べてこそ出てきます。 예수님께서 내가 생명의 떡이라 그랬죠. イエス様は私は命のパンだと言われました。 썩는 양식을 위하지 살지 말고 영생하도록 있는 양식을 위해서 살라 그랬어요. 腐る食べ物のために生きていくのではなく永遠の命のために生きていきなさいと言われました。 그래서 일본 땅에서 여러분이 살려면은 하나님 말씀과 연결돼야 돼요. だから皆さんがこの日本の地で生きるためには神の御言葉とつながっていなければいけません。 근본이 하나님 말씀이요. 皆さんの根本が神の御言葉です。 근본과 연결시키라 이 だから 말이에요. 皆さんを根本とつなげなければいけません。 자, 하나님이 주신 걸 가지고 살면 안 돼요. 神が与えたもので生きてはいけません。 무슨 말입니까? どういう意味でしょうか。 하나님께서 우리에게 가정도 주셨어요. 神は私たちに家庭も与えられま 어떤 した。 사람은 가정만 보고 살아요. だからある人は家庭だけのために 내 生きていきます。 자식만 보고 살아요. 私の子供だけを見て生きてい 그건 きま 하나님이 す。 주신 겁니다. それは神が与えたもので 여러분이 す。 건강도 주셨고 皆さんに健康も与えました。 직장도 주셨어요. 職場も与えま 어떤 した。 사람 직장만 보고 살아요. だからある人は職場だけを見て生きていきま 어떤 す。 사람 신분도 주었어요. ある人には身分も与えまし 하나님 た。 주신 거죠. 神が与えたものです。 자기 신분과 권세를 가지고만 그것만 보고 살아요. しかしある人は自分の身分や権威だけを見て生きていきます。
주신 것을 보고 살지 말고 주신 근본을 보고 살아라 이 与え 말이에요. たものを見て生きるのではなく、与えられた根本を見て生きなければいけません。 하나님이 말씀으로 오시잖아요. 神は御言葉で来られます。 여러분이 받은 걸 가지고 하나님 주신 걸 가지고 여러분 살면 실패합니다. 神が与えられたものを持って生きると皆さんは失敗します。 주실 수 있는 분은 그도 갈 수도 있어요. 与えた方はそれを持って帰ることもできます。 돈은 있다가 없을 수 있어요. お金はある時もない時もあります。 건강도 있다가 없을 수 있어요. 健康もある時ない時もあります。 근본을 붙들어라 이 皆さん 말이에요. はその根本を握らなければいけません。 원천을 잡아야 없어지지 않는 거예요. 源泉をしっかりと保ってこそなくならないわけです。 그래서요 하나님이 없는 인생을 살지 마세요. だから神がいない人生を送らないでくださ 그 い。 말이 뭐죠? どういう意味ですか？ 말씀 없이 살지 말라 그 말이에요. 御言葉なしで生きてはいけないということです。 지금은 하나님께서 말씀을 역사하기 때문에 말씀이 있어야 여러분이 이 땅에 살 수 こ 있어요. の時代は神が御言葉で働いておられるために御言葉があってこそ生きることができます。 말씀을 우리가 생명 받았잖아요. 御言葉によって命を得た私たち 우리는 です。 흙이 아니에요. 영은 하나님의 영적인 생기, 힘을 하나님의 생명을 불어넣어서 우리가 지금 산다고. 私たちの霊はいまだにも神の生きた息を吹きかけられて生きていくわけで 하나님의 す。 생명은 말씀이잖아요. 神の生きた息は御言葉です。 말씀을 먹어야 산다니까요. 御言葉を食べてこそ生きられます。 하나님의 말씀이 빛이요. 神の御言葉が光です。 사람의 영혼은 여호와의 빛이라 그랬어요. 人の魂を神の光だと表現していま 이 す。 말씀이 빛이라 그랬어요. この御言葉がまた光だと表現してい 그러니까 이런 말씀을 먹으면은 내가 살고 나에게 빛이 오는 거예요. なので皆さんが御言葉を食べると私が生かされ私に光が望まれるわ 빛이 けです。 오면 어둠은 무너지는 거예요. 光が望まれると暗闇は自然 근심 に消え去ります。 무너집니다. 暗闇も 걱정 무너집니다. 思い煩い不安 질병 も 무너집니다. 病もなくなり 두려움 ます。 무너집니다. 恐れも崩れます。 빛이 오면 어둠은 무너지는 거예요. 光が来れば暗闇は去っていきます。 실패 무너집니다. 失敗も崩れます。 세상 거 무너지게 돼 있어요. 世のものも崩れるようになっています。 그래서 말씀이 하나님이 나와 함께 계시니까 우리는 세상을 다스리며 이기며 가는 거예요. だから御言葉が神として私と共にいるためにこの世を支配して勝利して進むわけです。 시편 118번 여호와는 내 편이라 그랬잖아요. 詩編118編に主が私の方だと言いました。 내게 두려움이 없다 だ 그랬어요. から私に恐れがないと言います。 그래서 우리가 세상 살아가는 원천은 말씀입니다. 私たちが世を生きていく源泉は神の御言葉です。 자, 열심히 하려고 할 필요 없어요. だから熱心に何かをしようとする必要はありません。 이번 주 강단 메시지 잡고 여러분의 말씀을 많이 그냥 내 것이 로고스라는 하나님의 말씀이 나에게 왔던 레마가 됩니다. 레마가 될 수 있도록 말씀 먹으라 이 말. 今週与えられた講談の御言葉ロゴスが私のものとなるようレマになるように1週間御言葉を食べ続けるだけでいいんです。 왜 나는 안 됩니까? なぜ私はうまくいかないんですか？ 말씀 없어 그래요. 御言葉がないからで 아, す。 말씀이 역사 안 하니까 아무것도 없지. 御言葉が働いてないから何もないわけ 나는 で 왜 す。 지금까지 이렇게 삽니까? なぜ私は今までこのような生き方ですか？ 말씀이 없으면 그렇게 살아요. 御言葉がないとそうなります。 말씀이 없다는 건 하나님이 없다는 겁니다. 御言葉がないというのは神がないということです。 구원은 받았지만 삶 속에 하나님이 역사하지 않는다는 말입니다. 救いは得ていても生活に神が働いておられないということです。 살리는 것은 영이니 육은 무익하다 그랬어요. 生かすのは命を与えるのは御霊であるため肉は無益ですと言います。 살리는 것을 잡으세요. 生かすものを握ってください。 육을 자꾸 잡지 말고 肉を握らないでください。 살리는 영을 먼저 자꾸 먹고 살리라 이 말이에요. 私の生かす霊的部分を皆さんが握って食べ続けてください。 여러분 영이 살리면은요 육은 따라오는 겁니다. 皆さんの霊が生かされると肉はついてきます。 우리는 거꾸로 하잖아요. 私たちはしかし反対にします。 육을 자꾸 살리려 그래요. 肉を生かそうとします。 세상 것, 돈, 건강, 출세, 명예 자꾸 육을 살리려 그런단 말이에요. 世の出世、お金、名誉、健康、それを生かそうとします。 그러니까 안 맞는 거 아니에요. だから合わないわけです。 육을 살리지만 먼저 영을 살리라 이 말이에요. 肉を生かす前に霊を生かしてください。 네 영혼이 잘됨 같이 범사에 잘되고 강건하기를 원한다 그랬잖아요. あなたの魂が幸いであるかのように、すべてのことで幸いであり、健康であることを願う 자, といいます。 살리는 건 영입니다. 生かすのは霊です。 영을 살리세요. 皆さんの霊を生かしてください。 살 수 있는 길은 딴 거면 말씀을 먹는 것밖에 없어요. その霊が生かされる道は御言葉を食べることしかありません。 이스라엘 백성들이 광야 40년 동안 뭐죠?
아무것도 그들이 농사한 게 없어요. イスラエルの民が荒野40年間一回も働いたことはありません。 하나님 만나만 먹였어요. 神はマナーを与えられました。 하나님 것을 하나님이 주신 것만 먹고 40년 지나갔다니까. 神が与えるものだけを食べて40年を過ごしたわけです。 착각하지 마세요. 皆さん錯覚しないでください。 여러분이 열심히 해야 먹고 산다. 그만큼 우리가 믿는 하나님이 약한 분이 아니에요. 皆さんが熱心にしてこそ食べて生きる、それほど弱い神ではありません。 말씀 믿으세요. 御言葉を信じてください。 여러분이 열심히 해야만이 내가 아이들을 키운다. 그 정도 하나님 약한 분이 아니라니까요. 皆さんが熱心にしてこそ子供を育成することができる、それほど弱い方ではないということです。 하나님이 주신 것에 관심 가지면 안 돼요. 神がすでに与えたものに関心を置かないでくださ 자, い。 이 아이들도 하나님이 주신 거예요. 子供たちも神が与えたことで 내가 す。 키우려고 그러면 안 돼요. それを私が育てようと思ってはいけません。 그렇잖아요. 여러분이 영이 건강하면 하나님께서 아이들 다 키우는 거예요. 皆さんの魂が健康になれば子供たちは神が育てられま 우리는 す。 내가 성공시키려 그런단 しか 말이에요. し私たちは私が成功させようと思っています。 하나님 거요. 神のものです。 내 것이 아니라 이 말이에요. 私のものではないということです。 영을 살리면 육은 따라오는 거예요. 霊を生かせば肉はついてきます。 지금도 하나님은 세 가지를 이루어 나가십니다. 今も神は3つのことを成し遂げられています。 말씀 성취해 나가죠. 御言葉を成就されています。 기도 응답하시죠. 祈りに応えられています。 말씀 붙들고 하나님이 원하는 말씀 붙들고 하나님 원하는 기도를 해야 응답이 오는 겁니다. 神が願われる御言葉を握って神が願われる祈りをしてこそ答えが来ます。 내 기도가 아니에요. 私の祈りではありません。 하나님이 주신 말씀을 붙들고 기도하라. 이거예요. 神が与えられた御言葉を握って祈るわけです。 나의 기도가 아닙니다. 私の祈りではありません。 하나님의 기도를 해야 돼요. 神の祈りをしなければいけません。 저는 우리도 이런 거 저는 옛날에는 전부 다 내 기도가 구다사이 기도예요. 私も皆さんも以前は全ての祈りがくださいの祈り 다 でした。 구다사이 기도 아니요. 全てがくださいの祈りです。 어떻게 기도해야 할지를 몰랐어요. どのように祈ればよいかも知りませんでした。 다 구다사이. 全てくださいです。 돈, 옷, 건강 전부 다 구다사이 하나님. お金、服、健康全て神にくださいで 그 す。 우리 하나님은 구다사이 하나님이에요. だから神はいつもくださいの神です。 무조건 우리가 달라고 그러니까. 無条件くださいと言います。 그리고 기도를 어떻게 하는지를 몰랐단 말이에요. 祈りをどのようにすればいいかも知りませんでした。 그건 다 종교식인 기도예요. 振り返ってみると全てが宗教でした。 불신자 기도도 구다사이, 未信者の祈りもください。 남녀 호랑경기도 기도하도 구다사이, 創価学会の祈りもください。 전부 다 불교 신자도 구다사이, 仏教信徒もください。 교회 나가는 인간들도 구다사이, 教会に通っている人間もください。 똑같은 거요. 同じです。 그러니까 종교라 이 だ 말이에요. から宗教だということです。 우리는 종교와 복음을 구별도 못했어. 私たちは宗教と福音を区別することもできません。 말씀 없지요. 御言葉もありません。 그러니까 내 기도밖에 나올 수밖에 だ 없어. から私の祈りしかできません 그게 でした。 창세기 3장 나 중심이라 이 それが 말이에요. 創世記3章の私中心 세상 です 중심 6장 나올 것밖에 こ 없잖아요. の世中心、世のものばか 내 りで 기도가 す。 창세기 11장밖에 나올 수밖에 없잖아요. 私の祈りが創世記11章の内容しか出てきません。 바벨탑 세워야지. バベル塔を建てなければ。 그게 기도인 줄 そ 알았어요. れが祈りだと思ってました。 그게 아니라 이 し 말이에요. かしそうではなかったわけです。 그러니까 우리가 예수 믿어도 되는 게 없어요. だからイエスを信じても何もうまくいきません。 응답은 진짜 안 와요. 答えは本当に来ません。 오는 게 기적이라 来るのがむしろ奇跡です。 우리는 알았잖아요. 私たちはしかし知りました。 정말로 기도는 하나님이 원하는 걸 기도해야 돼요. 祈りとは神が願うものを祈らなければいけない。 그게 영의 사람의 기도요. それが霊の人の祈りです。 저도 처음에 일본에 와가지고요. 막 돈 달라는 소리 얼마나 저는 돈밖에 안 보였어요. 私も最初日本に来ては本当にお金をくださいと最初お金しか見えませんでした。 미안합니다. 초창기는 여러분 교인들이 다 돈으로 계산돼 11조 3만 원짜리. 申し訳ありませんが、教会の初期の頃は皆さんもお金に見えました。10分の1献金3万円する人と。 모시아 아리마생께도 5만 원짜리. 申し訳ありませんが、5万円の人。 저는 2만 원짜리구나. あの人は2万円の人。 그건 사실이에요, 제가. それが実際私がそうでした。 교인이 교인으로 안 보여요. 信徒が信徒に見えませんでした。 11조 돈으로 보인다니까요. 11の献金のお金に見えたわけです。 저는 솔직하니까 지금 이런 이야기 하는 거예요. 私は正直だから今これが言えるわけです。 아니 다른 성 조금 저는 순해서 했지. 조금 나보다 악한 사람은 이런 말 못할 거야 아마. 私は少し純粋なので言ってますが、少し悪い人はこういうことも言えないでしょう。 교인들 다 돈으로 보여요. 信徒が全てお金に見えました。 아니 교회를 유지해야 되는데 教会は維持しなきゃいけないし、 없잖아. しかしありません。 오는 게 만날 청년들만 젊은 놈들만 오고
当時はまた青年ばかり来てました。 이것들은 와도 헌금을 안 하거든. 彼らは来ても献金もしません。 아침 안 먹고 점심 겸 아침 먹고 저녁 먹고 가버린다고. 朝も食べずに教会に来て朝昼食夜まで食べて帰りま 그게 す。 초창기 때 우리 교회였어요. それが初期の頃のこの教会でした。 그때 눈이 열렸으면 이 청년의 렘넌트구나. 이 눈이 확 열려야 되는데 그러면 더 먹으라 할 텐데 이런 눈이 안 열린 거예요. そういう青年がレムナントだから本当に育てなければいけないという目が開かれていればもっと食べさせたはずなのにそういう目もありませんでした。 여러분보다 저는 교회를 해야 되는 무거운 짐을 날마다 지고 있어요. 皆さんよりも私は教会という部分があるので重荷を背負っています。 이걸 해방받아야 되는데 해방받을 길이 없어. これから解放される道がありませんで 아니 した。 여러분 야증만 월세만 내면 여러분 방세만 내면 되는 거 아니에요? 皆さんは皆さんの家の家賃だけを払えばいいと思います。 나는 한 달에 은행을 2번 가야 돼요. 私は1ヶ月に銀行2回行かなければいけません。 한 달에 2번 가고 그거 미치는 거예요. 2回も行くとしたら本当に狂ってしまいます。 한 달에 2번이요. 보름이 얼마나 한 달이 얼마나 빨리 들어오는지 몰라. その1ヶ月がどれほど早く帰ってくるか知りません。 저는요 돈 달라고 기도 많이 했어요. だから私はお金をくださいという祈りもたくさんしました。 근데 안 줘요. しかし絶対にくれません。 왜? 잘못 기도하기 な 때문에. ぜなら間違った祈りだからです。 육신적을 걸 하면 안 돼요. 肉の祈りをする必要があります。 돈은 하나님이 주신 거거든요. お金は神が与えたものです。 돈을 주시는 하나님 근원을 잡아야 된다고. それを与えられる根本である神を握らなければいけ 왜 ません。 돈이 필요하느냐? なぜお金が必要なのか。 하나님 원하시는 것이 뭐냐? 神が願われるものが何か。 네가 왜 쓰려 な 그러느냐? ぜそれを私が使わなければいけない 하나님의 のか。 뜻이 있잖아요. 神の御心があるはずです。 그때 렘들을 위해서 쓰겠습니다. 돈 좀 주세요 하면 돈 올 거예요. その時昔レムナントのために用いますお金をくださいと言ったら来たかもしれません。 오직 육신적인 이야기. しかしただ肉的な話ばかりで 교회 유지해야 되겠습니다. 教会の維持をしなければいけない。 교회 하나님은 교회 유지하라고 한 적이 없어요. 神は一度も教会を維持しろと言ったこと 하나님 がありま 복음 す。 전하라고 그랬지. 神は福音を伝えなさいと言いまし 하나님 생명운동하라고 그랬지. た。命の運動をしなさいと言いまし 교회를 유지하라고 한 적은 없어요. た。教会を維持しなさいと神は言ったことがあります。 이게 눈이 안 열리는 겁니다. その目が開かれないわけです。 빛이 없으니까 말씀이 없으니까 인생이 어두워지는 겁니다. 光である御言葉がないために人生が暗くなっていく 그 わけです。 뭐가 참 빛인지를 찾을 길을 찾을 수가 없어요. 誠の光が何であるのかを見つけることもできません。 되는 게 없어요. だから何もうまくいきません。 말씀은 성취 안 되지. 御言葉も成就されず、 기도 응답 안 祈り 오지. の答えもありません。 구원사역 전도 운동 안 되지. 伝道運動も当然成り立ちま 그러니까 せん。 일본이 이게 미치고 환장하는 곳이야. だから日本の生活が本当にもう狂いそうでした。 진짜 여기 이 선교사들이 무덤이 될 수 있어요. 本当に宣教師の墓です。 월급을 사리분을 많이 받는다고 해서 그 사람이 평안한 게 아니에요. 謝礼をたくさん受けてるからといって安らぎがあるわけでもありません。 전도 안 되면 할 게 없어. 伝道が成り立たないとやることがないわけです。 우리는 그래도 매주 뭔가 훈련이 있고 그 말씀 속에 들어가잖아요. でも私たちはそれでも毎週御言葉や訓練があります。 다른 교회는 그런 게 할 수가 없어요. 他の教会はそういうのもありません。 주일날 수요일만 예배 봐요. 水曜日と日曜日だけ礼拝をします。 그걸 위해서 목사가 기다린단 말이에요. そのために牧師は待っています。 자기 은혜는 떨어지지. 自分の恵みはどんどんなくなってい 그 く。 리다바시 있는 저 우리 교회 제가 청신 출신 우리 친구가 그 사람은 사택도 얼마나 큰지 몰라요. 板橋にいる私と同期の進学校同期の牧師の家は本当に大きいです。 내가 그 집에 놀러 갔다고. 私がその家に遊びに行ったことがあります。 우리 집만한 게 화장실이고 저거 집은 얼마나 큰지 몰라. 私の家のサイズがその人のトイレでした。本当に大きい家です。 그런데 3년 만에 손 들고 갔어요. しかし3年でもう帰りました。 왜? 바란스가 안 맞는다는 な 거예요. ぜならバランスが合わないということです。 생활은 넉넉한데 生活費はもう豊かなのに 영적으로 뭔가 바란스가 안 맞는 거예요. 霊的に何か全くバランスが合わない。 영적 문제 온 거죠. 霊的問題が来たわけ 그래가지고 です。 한국으로 돌아갔습니다. で韓国に帰りまし 그 た。 사람 똑똑한 사람이요. その人は賢い人です。 중형교회 부목사 출신이에요. 韓国で一番大きい中央教会の副 저는 牧師出身 이름도 です 없는 저 대구에 이름도 없는 출신이에요. 私は名前もないテグという地域の教会の出身です。 그 사람 돌아갔습니다. その人は帰りました。 저는 압니다. 私は知ってます。 왜 그분이 돌아가셨는지. なぜその方が帰ったのか。 영을 하나님께서 축복하지 않으면요. 육이 아무리 많아도 육은 소용이 없어요. 霊を神が祝福されない限り肉的に豊かであっても何の必要がありません。 돈은 나를 영을 못 살래요. お金では私の魂を生かすことができません。 건강은 영을 못 살래요. 健康では魂を生かせません。 성공은 영을 못 成 살린다니까요. 功では魂を生かせません。 영이 육신을 살리는 거예요. 魂が肉を生かすわけです。 이런 기도도 안 되지요. 복음도 모르니까 실패할 수밖에 その 없어요. ように祈りもできないし福音も知らないから失敗するしかありません。 그래서 여러분 오늘 예배를 통해서 강단의 축복을 매일매일 매주 누리시길 바랍니다. だから皆さんは礼拝を通して講談の祝福を毎日毎週味わってください。 일본에서 살아남으려면 오늘 말씀만 여러분 것이 되면 살아남아요.
皆さんが日本で生き残るために御言葉だけが皆さんのものになれば生き残れます。 저는요 옛날에 설교가 너무 힘들었어요. 私は以前は説教が本当に難しかったです。 주일 끝나면 월요일부터 토요일까지 계속 설교 준비합니다. 手術が終わったらまた月曜日から日曜日までずっと説教の準備をします。 설교를 하기 위해서 설교를 준비하는 説教をするために説教を準備しま 거예요. す。 내가 병드는 거예요. 私はどんどん病に落ちていきます。 거기에 설교에 눌리는 겁니다. その説教にまた押さえつけられます。 설교에 잡히는 겁니다. 説教に捉えられます。 그리고 얼마나 だから 힘들겠어요. どれほど辛いでしょうか。 설교를 하기 위해서 하는 게 아니에요. 説教をするためにするわけではありません。 이제는 제가 살기 위해서 메시지를 먹는 겁니다. これから私が生きるためにメッセージを食べ始めます。 여러분에게 말씀을 주기 전에 저는 내가 먼저 말씀을 먹습니다. 皆さんに御言葉が出る前に私は先にその御言葉を食べます。 제가 살아야 돼요. 私が生かされなければいけな 제가 い。 먼저 살아야만이 여러분을 살릴 수도 있어요. 私が生かされてこそ皆さんを生かすこともできます。 저는 설교할 때 제가 치유받습니다. 私は説教するとき私が癒されます。 옛날에는 설교할 때 힘들었지만 지금은 설교할 때 제가 치유를 以 받는다니까요. 前は説教が大変ですが今は私が癒されます。 즐겁고 기쁘고 힘이 생기는 겁니다. 楽しく喜びがありまた力が湧いてきます。 하나님 말씀은 운동력에서 영과 혼, 관절, 골수를 찔러 쪼개는 겁니다. 神の御言葉は運動力があって魂と関節骨髄霊を差し通します。 지금도 저는 설교할 때 제가 하나님께 제 영을 육을 살리는 거예요. 今も私が説教しているとき神は私の霊を生かされるわ 자, けです。 에스겔에게 하나님께서요 환상을 보여주었어요. エゼキエルに今日神が幻を見せます。 성전 문지방에서요 생물이 흘러나갑니다. 神殿から水が流れ出てきます。 생명수가 강단에서 흘러나가요. 命の水が鉱壇から流れ出てきます。 자, 여러분 우리가 잘 아는 말씀입니다. 私たちがよく知っている御言葉です。 알지 말고 먹으시길 바랍니다. 知るのではなく食べてください。 자, 저희 교회 오셔서 여러분 오늘도 말씀이 흘러갑니다. この教会に来て今日も御言葉が流れていきます。 1부 예배 말씀, 2부 예배 말씀 갑니다. 一部礼拝の御言葉、二部礼拝の御言葉、 수요 말씀 나갑니다. 水曜日の御言葉も流れていきま 토요 す。 핵심 말씀 土曜日の 나갑니다. 革新も流れていき 금요 ます。 말씀 나갑니다. 金曜日も流れていきます。 말씀이 계속 흘러가고 있습니다. 御言葉が続けて流れ出て 자, いきます。 이럴 때 내가 어떻게 강단의 축복을 받겠냐 이 말이에요. そういう中で私がどのように講談の祝福を味わうかです。 자, 물이 흐르는데 물을 재어보니 1,000척을 재어보니까 물이 발목에 왔다 그랬어요. 今日見ると1キュビットを測った時に私の足元まで来たと書いてあります。 신앙생활 출발은요 발목에 힘이 있어야 돼요. 信仰生活の出発はその足の力からです。 일단 교회 나와야지. まず教会に来なければいけませ 교회 ん。 안 나가면 안 돼요. 教会に来ないと何もうまくいき 여러분 ません。 앉아서 비디오 보고 앉아서 교회 나오셔야 돼요. 座ってビデオを見たり何かを見たり違います。教会に来てメッセージを聞かなければいけません。 내 영이 살 수 있는 길은 일단 발목에 힘이 있어야 돼. 私の霊が生かされる方法はまず足元の力 교회 です。 나와야 돼요. 教会に来なければいけません。 발목에 힘을 달라고 足に力を得てです。 출발이죠. そこが出発点です。 그리고 1,000척을 또 재어보니까 물이 어디요? 내 무릎에 왔어요. また膝を1キュビットを測ったら私の膝に来ました。 물이 왔던 것을 우리가 뭐라고 말씀할 수 있어요? その膝に来たというのはどういう意味を表すことができるんでしょうか。 무릎을 기도의 힘이 있어야 돼요. 膝とは祈りの力を 이제 表すことが 기도하게 できます。 됩니다. 祈るようになります。 말씀을 듣게 되니까 말씀부터 기도하는 거예요. 御言葉を聞くと御言葉を握って祈れるようになります。 교회 와야 말씀 듣잖아요. 教会に来てこそ御言葉を聞けます。 그 말씀들의 기도 제목이 나올 거 아니에요. その御言葉を聞いてこそ祈りの課題も出てきま 나의 す。 말씀이 아닙니다. 私の御言葉ではありま 하나님의 말씀이죠. せん。神の御言葉です。 나의 기도가 아닙니다. 私の祈りではありません。 하나님의 기도를 해야 되는 겁니다. 神の祈りをしなければいけません。 그 은혜가 이제 흘러가는 겁니다. その恵みが今流れ出しています。 또 1,000척을 재보니까 물이 뭡니까? 허리까지 ま 왔어요. た1キュビットを測ったところで水が腰まで来ました。 허리는 힘이 있어야 돼요. 腰には力がなければ 이제 いけません。 봉사할 수 있습니다. やっと奉仕もできます。 교회를 살리는 식주인, 보호자, 동력자 역할도 할 수 있어요. 教会を生かす助け主、道路者、家主の役割も果たせます。 현장에 내가 봉사할 수 ま 있어요. た現場で奉仕することもで 이제 きます。 봉사해야 될 거 아니에요. これからはそのような奉仕が必要であります。 그래 하나님께서 필요한 걸 공급해 주시는 そう 겁니다. してこそ神が必要なものを供給されます。 또 1,000척을 쳐보니까요. 헤엄칠 물이에요. また1キュビットを測ったところで泳げる水となりました。 내가 그 말씀에 젖어 있는 겁니다. 私が御言葉に浸っているわけです。 어떤 사람은 기독교 신앙은 바다에서 헤엄치는 것과 똑같다 그랬어요. ある人は
キリスト教の信仰は海で泳いでいるのと同じであると言いました。 바닷물이 사람을 뜨게 만들어요. 海の水が人を浮かせます。 여러분 헤엄쳐서 알죠? 가만히 바다에 있으면요 안 가라앉아요. 皆さんも海に行ったことがあると分かりますが、何もせずに海にいると浮きます。 저는 헤엄치다가 힘들면요 가만히 물에 떠 있어요. 私も泳いでいる中疲れたらじっとして浮いてます。 바닷물이 저를 뜨게 만드는 겁니다. 海の水は浮かします人を。 그 말은 하나님의 성령이 우리를 끌고 가시는 거예요. それは神の聖霊が私たちを引っ張っていかれるということです。 자, 교회 나왔는데 신앙생활을 어떻게 해야 됩니까? 教会に来ていますが信仰生活をどのようにするべきでしょうか。 제발 우리 동경 임마누엘 교회는요 악착같이 살지 마세요. お願いですから東京インマヌエル教会の人はがむしゃらに生きないでください。 살게 되어 있는데 왜 악착같이 살라고 그러세요? 生きるようになっているんですがなぜがむしゃらに生きようとするんですか。 여러분이 누굽니까? 皆さんは誰ですか。 하나님의 자녀잖아요. 神の子供であります。 여러분이 누굽니까? 皆さんは誰ですか。 세상을 정복한 자잖아요. この世を征服する者たちです。 여러분이 누굽니까? 皆さんは誰ですか。 하나님이 세상을 여러분에게 맡겼잖아요. 神が皆さんにこの世を託されます。 왜 악착같이 돈 벌려고 그렇게 살아요? なぜがむしゃらにお金を稼ぐために生きるんでしょうか。 돈 버는 이유가 뭡니까? お金をじゃあ稼ぐ理由は何です 정말 か。 전도 선교 세계복음화 때문입니까? 本当に伝道宣教世界福音化のためですか。 그러면 더 은혜가 있겠죠. だとしたらより恵みがあるはずです。 악착같이 살지 마세요. がむしゃらに生きないでください。 그건 우리의 모습이 아니에요. それは私たちの姿ではありません。 우리는 하나님의 상속자예요. 私たちは神の相続者です。 예수님 거 내 거요. イエスの祝福が私のものです。 따라합시다. 예수님 거 내 거. イエスのものが私のものと言ってください。 상속자니까 相続者だからです。 우리가 양자잖아요. 私たちは養子です。 아버지 거 내 겁니다. 父のものが私のもの 우리에게 です。 다 주었어요. すべてを与えられました。 이걸 놓치니까 내가 딴 걸 잡고 살 수밖에 없다 이 そ 말이에요. の祝福を逃すため違うものを握って生きるわけです。 아버지 원천을 잡으셔야 돼요. 아버지를. 父であるその源泉根本を握らなければいけません。 그 안에 지혜 지식 모든 무화과 다들이 その 있어요. 中に知恵と知識のすべての宝が含まれています。 아버지 흘러나온 걸 잡으면 안 돼요. 父からもう流れ出てきたものを握ってはいけません。 아버지를 잡아야 돼요. 父を握らなければいけません。 말씀을 잡으셔야 御 돼요. 言葉を握らなければいけません。 성령 충만이 나에게 와야 돼요. 聖霊の満たしが私に来なければいけません。 교회 와서 여러분 은혜 많이 받으시길 바랍니다. 教会に来て皆さん恵みをたくさん受けることを願います。 영적 존재입니다. 霊的存在です。 그래서 저희 교회는 뭐 돈이 많고 뭐 이런 사람들은 우리 교회에서 폼 잡을 수가 없어요. だからお金が多い何か力があるという人はうちの教会では何かこうあるふりをできません。 오래 못 갑니다. 長続きできません。 결국은 오래 못 가요. 結局は長続き 이 교회 갔다 저 교회 가니까 저 교회 옮기면 또 저기서 열심히 잘하면 그러나 영적 문제는 3년 안에 다 드러나요. この教会でまた教会に行けますがしかしその人の霊的問題は3年でまた出てきます。 영혼이 잘 돼야 돼요. だから魂がうまくいかなければいけない。 그래서 여러분이 교회 와서 강단의 축복을 여러분 누리셔야 돼요. だから皆さんが教会に来て講談の祝福を味わわなければいけません。 말씀을 여러분이요 흐름 속에 있어야 돼요. その御言葉の流れの中にいなければいけません。 발목에 나에게 힘을 주시옵소서. 足首に力をください。 내가 무릎에 힘을 얻기를 私の 원합니다. 膝に力をください。 내가 허리에 힘이 있기를 私の 원합니다. 腰に力をください。 나에게 성령 충만 私に 주시옵소서. 聖霊の満たしをお与えください。 이런 예배를 매주 드리는 겁니다. そのような礼拝を毎週捧げるわけです。 그렇고 하나님께 맡기세요. そして残りは主に任せるわ 하나님 けで 여러분을 す。 쓰시는 겁니다. 神は皆さんを用いられま 없기 す。 그럴 사람이 없기 때문에 そういう人がいないから다 피곤해요. すべて疲れ果ててい 일본 る。 땅에서 일한다고 日本で仕事を 열심히 산다고 熱心に生きている。 다 피곤해요. みんな疲れ果てている。 영을 다 죽이는 겁니다. みんな霊を殺しています。 영을 다 죽이고 육만 얻어먹게 하는 거요. みんな霊を殺して肉のために生きていきます。 이게 일본의 사단의 そ 전략입니다. れが日本でのサタンの戦略 돈 です。 벌어라. お金を稼ぎなさ 네가 い。 돈 벌어야 살 거 お 아니냐? 金を稼いでこそ生きられ 돈 る。 벌어라 그럽니다. お金を稼ぎなさいと言い 속지 ます。 마세요. 騙されないでください。 그때는 안 벌겠어요 하세요. その時はいや稼がないと言ってください。 죽어요. 皆さんは死んでしまいます。 이 교회가 우리 힘으로 되는 게 아닙니다. この教会が私たちの力で今成り立ってい 저는 るわけではあり 노하우가 ません。 있어요. 私はノウハウがあります。 우리 교회 헌금 가지고 이 교회가 운영되는 게 아니에요. この教会の献金で今教会が運営されているわけではありません。 아시겠습니까? わかりますか？ 하나님의 능력으로 되어 가는 겁니다. 神の能力で成り立っています。
우리는 하나님의 수학 공식을 계산할 줄 알아야 돼. 私たちは神の数学の公式で計算できなければいけ 내 ない。 수학 공식이 아니에요. 私の公式ではありません。 하나님의 수학 공식을 가지고 놀아야 돼. 神の公式で計算できなければいけません。 우리는 1 플러스 1은 1이라고 그러잖아요. 私たちは1プラス1が2だと言います。 하나님은 1 플러스 1은 1이라고 그럽니다. 神は1プラス1が1とも言います。 우리 공식과 하나님 공식은 달라요. 私たちの公式と神の公式は違います。 빨리 강단에서요. 말씀의 흐름 속에 내가 있어야 돼. 早く講談の御言葉の流れの中にいなければいけません。 이 말씀의 물이 흘러가니까 이 물이 어떻게 됩니까? この御言葉の水が流れていくときどうなりますか？ 강을 살립니다. 川を生かします。 나무를 そ 살립니다. して木を生かします。 나무가 살고 잎이 푸르고 열매를 맺게 되는 거예요. そして葉が出てきて実が実ります。 바다를 살립니다. そして海をも生かします。 고기가 살아납니다. そして魚が生かされます。 무슨 말입니까? どういう意味ですか？ 복음이 들어가는 곳에는 다 산다 이 말이에요. 福音さえ入れば全てが生かされるということです。 복음이 들어가는 곳에는 다 일어난다 이 말이에요. 福音さえ入れば全てが生かされるということです。 세계 복음이죠. 世界福音化です。 여러분이 복음이 들어가면 여러분부터 살아요. 皆さんに福音が入れば皆さんが生かされます。 가정 살게 돼 있어요. 家庭が生かされるようになります。 염려할 거 없어요. 思い煩いは必要ない。 내가 살리면 하나님이 다 살리는 겁니다. 私が生かされれば神が全てを生かします。 내가 말씀으로 살아야 돼요. 私が御言葉で生かされなければいけません。 이 교회가 말씀으로 살면요 하나님께서 이 교회를 통해서 현장 살립니다. この教会も御言葉で生かされるとき、神は現場を生かされます。 일본 민족 살립니다. 日本の民族を生かされます。 237 나라 살릴 수 있도록 힘을 주시는 거예요. 237カ国を生かせるように力を与えられる。 그게 세계 복음입니다. それが世界福音化です。 강물이 물이 흘려서요 세계를 다 살리는 겁니다. 川の水が流れ出して全世界を生かします。 한국의 조그만 예수 그리스도 복음 운동이지만 세계를 살리는 겁니다. 韓国で始まった小さなイエス・キリストの福音運動が全世界を生かします。 여기 우리가 흐름 속에 있는 겁니다. その流れの中に私たちがいるわけです。 그래서 강단에 무조건 은혜를 받으세요. だから皆さんは無条件講談で恵みを得てください。 한 주간 그냥 살지 말고 말씀으로 사세요. 1週間ただ生きるのではなく御言葉で生きてください。 바쁠 겁니다. もちろん忙しいは 할 ずで 일이 す。 많을 겁니다. やるべきこともたくさんあるはずです。 사단에게 속으면 안 돼요. しかし騙されてはいけません。 먼저 할 걸 먼저 하세요. 先にするべきことを先にしてください。 나중에 할 건 나중에 하세요. 後にするべきことは後でやってください。 먼저 할 걸 여러분이 만드셔야 돼요. あと先にするべきことを皆さんが作っておかなければいけない。 오늘의 한 주간 강단의 메시지를 가지고 직장 가셔야 돼요. 講談の御言葉を持って職場に行かなければいけません。 오늘의 강단의 메시지를 가지고 여러분이 일을 하러 가셔야 講談の 돼요. 御言葉を持って働きに行かなければいけません。 거기에서 쉬는 시간에 말씀을 먹으세요. 休みの時も御言葉を食べてください。 나에게 다리에, 나에게 발목에, 나에게 허리에, 나에게 성령 충만 주옵소서. 足に膝に腰に私に聖霊の満たしを与えください。 기도하세요. 祈ってください。 그러면 여기 그것이 교회입니다. そうするとそれが教会です。 여기는 모이는 게 여기 나가 현장 교회가 성공해야 될 거 こ 아니에요. の集まる教会もそうですが、皆さんの現場での教会も勝利しなければいけない。 현장 교회에서 성공하면요, 교회 모이는 교회는 성공할 수 있어요. 現場での教会で勝利できれば、集まる教会は勝利します。 6일 교회 성공하세요. 6日間の教会に成功してください。 하나님 말씀 가지고 사세요. 神の御言葉を持って生きてください。 이 말씀은요, 우리에게 기업을 주도록 인도합니다. この御言葉は私たちに相続を与えるよう導かれ 사도행 ます。 20장 32절에 말씀했죠. 使徒の働き20章32節に書いてある。 말씀이 우리에게 기업을 줍니다. 御言葉が私たちの相続となります。 말씀 속에 돈이 있어요. 御言葉の中にお金もあります。 말씀 속에 건강이 御 있습니다. 言葉の中に健康もありま 말씀 す。 속에 기업이 있어요. 御言葉の中に相続もあり 말씀 ま 속에 す。 자녀의 성공이 御 있습니다. 言葉の中に子供たちの成功もあります。 구원 받았다고 바로 주시지 않습니다. 救われたからといってすぐ与えます。 가짜가 많기 때문에 偽物が多いからです。 말씀을 붙들고 말씀 흐름 속에 있고 그 말씀을 따라가는 사람, 언약 잡고 가는 사람에게 하나님이 기업을 주시는 거예요. 御言葉を握って御言葉を流れに沿って御言葉を通り進む人に神は相続を与えるわけです。 여러분과 저는 우리 교회는 세계복음화에 쓰임 받아야 됩니다. 皆さんも私たちの教会も世界福音化に用いられなければいけません。 저는 여러분이 기업이 많이 있는 신자 되기를 원합니다. 私は皆さんに相続が豊かな人になることを 여러분이 성공하셔야 돼요. 皆さんが成功しなければいけません。 여러분의 사업이 잘 되셔야 돼요. 皆さんの事業が成功しなければいけま 왜? 여러분은 복음이 있기 せん。 때문에. なぜなら皆さんには福音があるからです。 하나님이 주셔야 돼요. 神が与えなければ 그러니까 いけません。 하나님이 나에게 주실 수밖에 없는 내가 영적인 내가 흐름 속에 있어야 되는 じゃあ神が与えるしかない霊的な流れの中に私がいなければいけません。 기업을 주신다 그랬잖아요. 相続人と認めたと言います。
믿으시기를 바랍니다. それを信じることを願います。 하나님께서 우리가 성공을 주신다고 그랬어요. 神は私たちに成功を与えられると言われました。 말씀이 우리에게 성공을 하도록 정보를 계속 제공해 주시는 겁니다. 御言葉が私たちが成功の道を歩めるように情報を伝えているわけです。 말씀 먹을 때 이 말씀이 나를 성공의 길로 인도해 가는 거예요. 御言葉を食べるときにこの御言葉が私をまた成功の道へと導きます。 우리는 상속자입니다. 私たちは相続人です。 하나님의 호사입니다. 神のものであります。 하나님이 줄 수밖에 없어요. 神が与えるしかないもの 그러니까 です。 지금도 하나님 기다리고 있습니다. 今も神は待っています。 누굴 줄고 誰に与えようか。 이 하나님의 나의 계획을 누구에게 こ 줄고 の私の相続を誰に与え 하나님 ようか。 기다리고 계시는 거예요. 神は待っておられるわけです。 그런 속에 있는 사람에게 주는 겁니다. 流れにいる人に与えるわけです。 복음의 흐름, 말씀의 흐름, 언약의 흐름, 있는 흐름에게 기업과 가정에 주시는 거예요. 福音の流れ、御言葉の流れ、契約の流れの中にある家庭と個人にこの相続を与えるわけです。 다윗은 점점 잘 되어가고 사울은 점점 망하여 갔다 그랬어요. ダビデはますます強くなり、サウルはますます弱くなったと書いてあります。 뭐가 기준이 뭡니까? その基準は何でしょうか。 다윗은 말씀이 있었어요. ダビデは御言葉があったの 하나님의 です。 언약을 잡았습니다. 神の契約を握っていま 그 した。 언약을 성취시키기 위해서 그는 가는 겁니다. その契約を成就するために進んでいます。 사울은 교훈이지만 그게 없어요. サウル王は信徒ですがそれがありません。 저는 오늘 여기 앉은 여러분이 점점 잘 되어가기를 원합니다. 私はここに座っている皆さんがますます強くなることを願います。 강단의 메시지를 잘 들으셔야 돼요. 講談のメッセージをよく聞かなければいけません。 잘 안 되어가면 여기에서 잘 안 되어갈 사람도 있다 그 말이에요. ますますうまくいかない人もいるということです。 예수 믿고 여러분이요 망하면 안 돼요. イエスを信じて皆さん滅んではいけません。 잘 되어가세요. うまくいってください。 점점 잘 되어가요. ますますと良くなっていってください。 오늘 여러분이요 진단할 줄 알아야 돼요. 自分自身を診断できなければいけ 아이고 ません。 내가 이거 안 되겠구나. いや、私はこのままじゃダメだ。 영적으로 내가 병들었구나. 今霊的な病。 내가 빨리 방향 틀어야 되겠구나. 私が早く方向を変えなければいけない。 지금 때가 구원받을 때요. 今の時が救いの時です。 지금 빨리 여러분이요 천지할 때. 今早く皆さんを変えなければいけません。 그래서 예배 시간에 틀을 바꾸시길 바랍니다. なので礼拝の時間に枠を変えてください。 때우는 예배가 되지 말고 ただ時間を過ごす礼拝ではなく、 최고의 힘을 얻는 예배의 틀을 가지시길 바랍니다. 最高の力を得る礼拝の枠を持ってください。 우리는 1년에 52주 예배 드리는데 하나님은 내가 네 예배 한 번도 1년 동안 받은 적이 없다 그러면 곤란해. 私は1年52週間礼拝を捧げましたが、一度も神は受け取ってないと言ったら大変です。 예배 시간에 인간 나를 넘어서세요. 礼拝の時間に自分自身を乗り越えてください。 여러분 나를 넘어서야 됩니다. 私を乗り越えなければいけません。 여러분 삶이 바뀌었어요. 皆さんの生活は変わりました。 갈보리산, 감난산, 마가다락방이요. 여러분이요 이걸 지식으로 배우면 안 돼요. カルバリ山、オリーブ山、マルコの屋上の間を知識で学んではいけません。 여러분을 괴롭힐 자가 없어요. 皆さんをいじめる者もいません。 여러분을 힘들게 할 것이 이 세상에 더 이상 없어요. 皆さんを苦しめる者がこの世にこれ以上存在しません。 주님이 다 끝냈어요. 主が全てを終わらせました。 일본의 문화에 당하지 마세요. 日本の文化にやられないで、 일본의 사람들에게 인간들에게 당하지 마세요. 日本の人々にやられないでください。 그들이 여러분을 이길 수가 없어요. 彼らは皆さんに勝てません。 나를 뛰어넘으셔야 돼요. 私を乗り越えなければいけません。 말씀을 가지고 뛰어넘으세요. 御言葉を持って乗り越えてください。 일본에 살 수 있는 이 사는 이유를 가지셔야 돼요. 日本で生きていかなければいけない理由を持っていなければいけません。 일본에 왜 삽니까? なぜ皆さんは日本で生きているか。 사는 이유를 가지고 일본에 사셔야 生 돼요. きる理由を持って生きなければいけない。 그래야 하나님께서 인도하여 나가시는 そう 겁니다. してこそ神が導かれていくわけです。 환경을 넘어서기를 바랍니다. そして環境を乗り越えてください。 저는 여러분이 지금 어떤 환경에 있는지 잘 모릅니다. 私は皆さんが今どのような環境にいるかよく知りません。 어쩌면 그건 중요하지 않을 수가 있습니다. ある意味それは重要でないかもしれません。 분명한 것은 그 환경은 여러분을 이길 수가 없다는 겁니다. 確かなことはその環境が皆さんを勝つことができないということです。 환경은 뛰어넘으세요. 環境を乗り越えてください。 환경은 뛰어넘으라고 주시는 겁니다. 環境を乗り越えなさいと与えるものです。 여러분 속에는 성령님이 계십니다. 皆さんの中には聖霊がおられます。 두려워할 이유가 없어요. 恐れる必要があります。 성령님이 여러분을 인도하고 계십니다. 聖霊が皆さんを導かれています。 걱정할 게 없어요. 悩む思い煩う必要がありません。 이게
각인되어야 된다니까요. それが刻印されなければいけません。 성령의 내주가 각인되어야 돼요. 聖霊の内住が刻印されなければいけ 지식이 ません。 아닙니다. 知識ではありません。 각인되어야 돼요. 刻印されなければいけません。 하나님이 나와 함께 살고 계십니다. 神が私と共に生きておられます。 이게 일본 땅에 각인되어야 돼요. これが日本の地で刻印されなければいけません。 하나님이 일본 땅에 나와 동행하고 계십니다. 神が日本の地で私と共におられます。 이게 각인되어야 それが 돼요. 刻印されなければいけません。 그리고 뿌리 되어야 되는 겁니다. 根を下ろさなければいけません。 이게 안 되면 일본에서 어떻게 살 겁니까? それが成り立たないと日本でどのように生きますか。 성령 충만, 聖霊の満たし、 체질돼야 돼요. 体質ならなければいけま 그래야 せん。 전도 선교 이루어질 거 そ 아니에요. うしてこそ伝道宣教が成り立ちます。 세 번째, 세계를 볼 수 있는 그릇으로 만들었어요. そして世界を見ることができる器として作り上げてください。 여러분은 과거를 보면 별 볼 일 없는 여러분과 제가 존재일 수 있어요. 皆さんの過去を見ると何でもないような存在かもしれません。 그러나 하나님 우리에게 세계를 し 주었어요. かし神は私たちに世界を任されます。 세계로 가세요. 全世界に向かってください。 지금부터 준비하세요. 今からそれを準備してください。 세계 복음화 전도 선교할 수 있다. 世界福音化伝道宣教できるようにです。 우리는 못할 것 같아요. 私たちはできないと思います。 여러분이 결단하는 순간에 しかし皆さんが決断すると、 예배 시간에 이 말씀을 먹는 순간에 礼拝を通して御言葉を食べるとき、 이 말씀은 하나님의 약속의 말씀입니다. その御言葉は神の約束であ 그럼 ります。 하나님이 이 말씀을 여러분 속에 성취시켜 나가는 神 겁니다. はその約束を皆さんの中に成就されていきます。 비행기 타고 캠프하러 가세요. 飛行機に乗ってキャンプにも向かいます。 안 될 것 같죠? 成り立たないと思いますか。 기도하세요. 祈ってください。 교회 전세기 하나, 칼 하나 빌려서 캠프하러 가면 돼요. 教会で飛行機を1台借りてキャンプに行けるよう 저는 にです。 언제 죽을 때 언제 이거 한번 비행기 한번 전세해서 캠프 가면 좋겠어요. 私は死ぬ前に一度飛行機を借りてキャンプに行きたいです。 제일 가까운데 싼 데가 대만부터 一番近くて安い台湾からで、 동남아시아. 東南アジ 그게 ア。 여러분의 꿈이 돼야 돼요. それが皆さんの夢にならなければいけま 세계로 せん。 가라 그랬잖아요. 世界に行きなさいと言われました。 세계 복음 해야 되는 겁니다. 世界福音化しなければいけ 그 ません。 말씀은 성취되는 겁니다. その御言葉は成就されます。 그래서요 세계를 볼 수 있는 눈이 열리시길 바랍니다. だから世界を見ることができる目を開いてください。 결론을 맺습니다. 結論であります。 구원은 하나님의 나와 함께는 위드입니다. 救いは神が私と共におられるウィドです。 여러분 구원 받았습니다. 皆さんは救われています。 이제 하나님 우리와 함께해야 됩니다. 神がこれから私たちと共にいなければいけません。 임마누엘입니다. インマヌエルです。 그리고 하나님과 우리가 원리스를 하게 만듭니다. そして神は私たちとワンネスされます。 우리 모두 함께하는 겁니다. すべてのことと共にいます。 세계를 눈으로 볼 수 있어야 돼요. そのような世界を目で見なければいけません。 구원이 아닙니다. 救いではありません。 우리 옆에 있는 사람들이 임마누엘 돼야 돼요. 周りにいる人々がインマヌエルされなければいけ 세계가 ません。 함께 원리스가 돼야 돼요. 全世界がワンネスされなければいけません。 이렇게 살다가 여러분은 주님 앞에 서셔야 되는 거예요. そのような人生をもって主の前に立たなければいけません。 자, 동경 임마누엘 그 예배가 아닙니다. 東京インマヌエル教会の礼拝ではありません。 나의 예배가 됐어요. 私の礼拝になってください。 나의 예배. 私の礼拝です。 동경 임마누엘 교회 강단이 아닙니다. 東京インマヌエル教会の講談ではありません。 나의 강단이 돼야 돼요. 私の講談にならなければ 나의 강단. 私の講談です。 동경 임마누엘 교회 말씀이 아닙니다. 東京インマヌエル教会の御言 내 葉 말씀이 돼야 돼요. 私の御言葉です。 이렇게 한 주간 살다 보면 하나님께서는 여러분에게 문을 여십니다. そのような一週間生きていく中、門を開かれます。 여러분의 신분과 자격과 여러분의 어떤 똑똑한가 이게 상관없이 하나님은 문을 여시는 거예요. 皆さんの身分や条件や賢さ関係なく神は門を開かれます。 그러면서 정인으로 서게 되는 거예요. そして証人として立ちます。 여러분과 우리 교회가 일본 땅의 세계에 그리스도 정인 되기를 주 이름으로 축복합니다. 皆さんと私が日本で世界でキリストの証人となることを主の皆で祝福します。 기도하겠습니다. 오늘이시마스. 하나님 감사합니다. 神様感謝します。 예배를 때우는 예배, 지나가는 예배, 앉아있는 예배가 되지 말게 하시고 ただ時間を過ごす座っているだけの礼拝とならずに 예배 시간마다 치유받게 하시고 礼拝の時に癒され 예배 시간마다 결단하게 하시고 礼拝の時に決断し 예배 시간마다 눈이 열리게 도와주시고 礼拝の時目を開き 영혼이 잘 될 수 있도록 은혜 베풀어 주옵소서. 魂が幸いとなれるように恵みを与えください。 그래서 하나님이 만드신 나로 되어가게 하시고 なので神が作られた私として生まれ変わり 하나님이 주신 걸 가지고 살게 하옵십니다. 神が与えられるものを持って生きていき 하나님이 주신 현장으로 갈 수 있는 동영 임마누엘 교회 되게 축복해 주옵소서. 神が与えられた現場に行くことができる東京インマヌエル教会となれるように祝福してくださ 한 い。 번밖에 없는 일생입니다. 一度しかない人生です。 멋지게 살다가 주님 앞에 서게 하옵소서. 素晴らしく生きてから主の前に立つことができますように 예수 그리스도 이름으로 イ 기도하옵나이다. エス・キリストの皆でお祈りします。
아멘. 488장. 488番新しい賛